హలో! ఇవాళ ఒక అన్బాక్సింగ్ వీడియో చూద్దాము. లాస్ట్ టైం నడిచిన సేల్ నుంచి ఫ్లిప్‌కార్ట్‌లో నేను ఒక ప్రొజెక్షన్ ల్యాంప్‌ని ఆర్డర్ చేసుకున్నాను. వచ్చిన తర్వాత అన్ని ఆప్షన్స్ చెక్ చేసి బ్యాటరీస్ పెట్టి ఆన్ చేసి చూసాము. మీరు నమ్మరు, వీవ్ అయితే చాలా చాలా బాగుంది. సి ఆప్షన్‌లో రొటేషన్ మోడ్ ఉండటం వల్ల చాలా లైవ్లీ ఫీల్ ఇచ్చింది. బిల్డింగ్స్, అపార్ట్మెంట్స్ ఎక్కువ ఉన్న ఈ అర్బన్ కల్చర్‌లో చుక్కల్ని చూడటమే కరువైంది కదా! సో పిల్లలతో కబుర్లు చెప్పుకోవటానికి ఒక మంచి యాంబియన్స్ సెట్ చేసుకుంటే చాలా బాగుంటుందని ఇలాంటి ఒక ప్రోడక్ట్‌ని అయితే నేను ఆర్డర్ చేసుకున్నాను. 300 రూపీస్‌లో ఇదొక వర్తీ ప్రోడక్ట్ అనిపించింది. బికాస్ చిన్నపిల్లలకి చాలా నచ్చే ఒక ఐటమ్ ఇది. వాళ్ళ మూడ్ ఎలివేట్ చేయటానికి సూపర్‌గా పనికొస్తుంది. మాకు చాలా నచ్చింది. మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. మన ఛానల్‌ని ఫస్ట్ టైం చూస్తున్నట్టయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి.